বগা আমার, ইগুন তোরে আইনা কিতা? আদৌ যোগী আর অখন যাইবা, যাওয়ার বাদে অখন তুমরা জিকার করবা, দিন কিতার লাগি তুমরা দিগু, তুমরা কার কিতা জিকার করবা না নি? তুমরা ওইটা কই বুলে, আমরা জামাইয়ে একটু মদ চদ খাই, ওটার লাগি আমরা জামাইয়ে ঘর থাকি ফিটি ফাটি বার করি দিছে। ও আমরা আইছি দুইটা দিন, আমরা অনো থাকমু। বুঝছস নি কিতা কইছি? ওলা দেখি কই, বুঝছস নি? কালাসিরি অখান কইস। দেখি কান, আর তুই কইছ কান দলা ফেটি, বুঝছস নি? আনাইলে আমার মার আগে হুরনি ডান্ডা, তুমরা খাইবা 20টা, আর আমি খাইমু 40টা। অখন আমার চাউনি 40টা খাওয়াইতা না, তুমরা 20টা খাইতা। ওটার লাগি কইয়া দিলাম আরে, ওলার জান খান বাঁচাইও আরে। ও বুঝছি, তুমি চাইতরায় আমরা দুইগুরে নিয়া আনা বিয়া ঘরো হারাইতা। বদমাশ, উঙ্গা, লুচ্চা, লুচ্চা, ওই এক থাবড় মারমু, ঘুরি ঘুরি গিয়া পড়বে। হে, কিতা কইলে? ইয়া, ইয়া, আমার চড় মারতে, উঙ্গা নটি, নটি দিও গো হুনতে। তুমরারে আমি কত বাগরে বুদ্ধি শিখাই দিলাম। আমার বাড়িত আনা চিন দিয়ে গেও, তুমরা দুইটা দিনকার রইছ কুনু বাকি রে। হে, তুমরার জামাইয়ে মদ খাইয়া তুমরারে আউরি নালে মাতার হুরইন দি, মুড়া দাদি, বুতা দাদি মতো সেদায়, ফিটিয়ে কত নির্যাতন করে। অখন তুমরা ফুসাইলে যদি আও মোর লগে, আর যদি ফুসা না, তে যাও তুমরা, আমি যাইয়ার গি আমার বাড়ি। দেখি তোর বাপর ঘরে থাকস তে না, তইয়া যা আমরা দেখি। আস্তা গাঁও ডাকিয়া নিয়া জমাইলিমু। মাইনষরে কইমু হালার হালা বদমাশি করছত আমরার লগে। ফিটা খাইস না, আবার সময় আছে, হুশ কর, বেরো ধর, লইয়া যা আমরারে। বগা আমার, ইগুন তোরে আইনা কিতা, অত বিপদি বনি গেলাম না কিতা? একটা হুনছি সকালে উঠার বাদে মাঝে উঠে খাইন, চা খাইন, বিরইন বাদি খাইন, ওতা খাইন, হতা খাইন। আর ইগুন তোর জামাইয়ে সকালে উঠে ইগে খায় মদ, ইগে খায় গাঞ্জা। একটা হুনছি আর ইগে তুমার দাল অইয়া ইবাই দিয়া আটে। কুন সময় কুন কাম বলাইবো। অখন বাড়িত যাইতাম বা কও কিলা। মাইয়ে তো অখন হিনো গেলে রুন্দা দিবা, ইরা তো রুন্দা জীবনে অইলা দিছইন না, কত রুন্দা খাইছি। আর ইগুন তোর জামাই দুই দিন অইয়া উবা থাকি, আইয়া যদি পায়, তে বুতা দাদি তিনো গুরে সেদাইবো। যাইতাম কানো, কুন বগা যাইতাম কও চাইন রে। কালা গাই আর দলা গাই এনে ঠেকি গেলাম না কিতা রে। ইয়া গের গের উষ্মা টেল মি। তুমি যেছাতা করো, আমরা দুইগুরে লইয়া এবলা তুমি বাড়িত যাও। যুদিন যাও না লইয়া, তে অনো সারা গাঁওর মানুষ এবলা জমাইলিমু চিল্লাইয়া। দেখতায় নি চিল্লাইতাম নি? হেই, উনকা সিনা লগল, উনকা তুরতুরা দি, উনকা সরকটি। বুঝছি, তুমরা যাওয়া লাগবো না নি? আও, আও, দিও, দিও, সিনা লাও, আও। বেটার কাপড় তো বেটা বাগি দিব। হেই, হেই, নয়া গেঞ্জি লইছি। বগা আমার জেলা দেই মাইরে বস দিমু। তুমরা আমার ছাড়ো, আমার, ওদি ছাড়ো। ছাড়লে নি তুমি যাইবা গিয়া? ইয়া, ইয়া, সিঁড়ি নিবে, দেখি, দেখি, কিতা লোক দেখি, যাও, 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 যাও। এই উনকা খালা কাফির নি, উনকা শয়তানর উনকা গুড়ি খানোর। ছাড়লে নি তো কি? ছাড়, ছাড়। বগা আমার তুমরা বাপর বাড়ি যাচ্ছ নি লইয়া? নয়া গেঞ্জি লইছি এদিন বিক সিক করিয়া ওদা হালে। আও দিও গো। সকাল থাকি এমনেও মালুল কিচ্ছু খাইছি না, মাথা সাথা এমনেও খারাপ। আইজ তারে যেনো পাইমু ওখান থাকি বকরা সের দিমু। ওই কালু আন্ডি, ওই কালু আন্ডি, বাড়িত কেউ আছো নি? কালু আন্ডির মা বাপ। কিতা রে বাবা, কিতা অইছে? তুমার চিল্লাও কি? ওই বেটি, হকল জাগাত আতাআতি আর দারোগার লগে নি গতাগতি, ইগুরা তো দা দেখরে নানি, আস্তে মাত। দা অইলে কিতা অইলো? আমি কিতা ইগুরে জিগাইতাম না নি কিতার লাগিন বাড়িত আইছে? কিতা রে বাবা, কিতা অইছে? কালু আন্ডিরে কেনে তুকারায়? সাফ সাফ কইয়ার, আইজকু হাঞ্জার ভিতরে যুদিন আমার দুইও বেটি আমার ঘরো পাই না, তে পরিণাম ভয়ঙ্কর অইবো কইয়া দিলাম। আচ্ছা রে বাবা, কুন্তা বুঝ পাইলাম না। অউ যে দা আতো লইয়া বাড়িত আইয়া যে তুমি ধমক দেরায়, হাঞ্জার আগে যুদি তুমার দুইও বউ বাড়িত পাও না, তে কিতা ভয়ঙ্কর ভয়ঙ্কর অইবো কও চাই? আমারে বুঝাইয়া কও, কিতা প্রবলেম? তুমার বউ যুদি তুমি ঘরো পাও না, তে ইনো আইয়া আমরারে ডর দেখাইবার দরকার কিতা, চিল্লাইবার দরকার কিতা? তুমার হুরু বউগু এমনেও কিছু বদমাশ গড়া, কানো দেখো তুরতুরাইয়া কানো ফাঁকানিত গেছে গিয়া, লগে বড়গু লইয়া গেছে। ইনো আইয়া ভয়ঙ্কর দেখাইবার দরকার নাই, এবার যাও বেটি তুকাও গিয়া ঘরো কুনবায় আছে। ও আচ্ছা, তুমি তাইন মনে কয় জানো না, কাইল হাঞ্জার আগে দেখছি কালু আন্ডি আমার বাড়ির তলেদি ঘুরাফিরা করের। আমার দুইও বেটি কালু আন্ডি ছাড়া আর কুনু মানুষর ইলা সাহস অইতো নায় যে আমার দুইও বেটি নিতো বাগাইয়া। আমার বেটি ওই কালু আন্ডিউ বাগাইয়া আনছে। ও, হকল মাছে গু খায় আর লাড়ুয়ার উপরে বাউল যায়। তুমার বেটি কিবা আরো কিগে লইয়া গেছে, অখন আমার ফুয়ার উপরে বাউল। হ্যাঁ, মানছি আমার ফুয়া বেটিন বাগায়। তাও এগু আনে, একলগে দুগু আনার ই সাহস তার অইছে না, বুঝছো নি? এরে, ও ভাই হুনো চাইন, করায় যেন ফুয়ার দুগু আনার অবো সাহস অইছে না। কাইল যেতুকু অনে ফুয়ারে মাইর দূর করছলাম, আর ও অনগে তুমার ফুয়া কিতা কইছলো, একলগে রাইতকু দুইটা বাগাইয়া আনমু। অখন ও মনে কয় বেটার বউ লইয়া আইছে, তুমার ফুয়া যুদি খালি দুগু বেটি আনিয়া ঘরো হারাইবো, আগে তুমার ঠেং কল্লা আগে আমি একবার এক সাইড করমু, আর বাদে ফুয়া সাইড করমু কইয়া দিলাম। তুমার কুন দুখ আছে, ফুয়া কুন ভাষায় বুঝতে জানি না আমি। দেখছত নি? তুমরা ওদিন দিয়গুর মধুরি দামাই দেখো যেন। হে আমরার ওভারটেক করিলিছে। করিয়া আমরার আগে হে আইছে। হুনতে নি আমার মাইর গলার সাউন্ড। তিন গাঁওর বেটাইন্তে হুন্দা। কইটা বুলে বাদিরে সেদ মারি দিতে মাগলিবা। আর অখন যুদি আমি ই সময় গেলে যুদি আমি হামাই, আমার ঠেঙ্গে কাপড় আমার নাকি ঠেং আইজ যাইতো। ওরে বাবা রে। এক কাম করো দিয়গুরে, আমরা আবার ফ্যানি তলে গিয়া কুনু বাড়ি বন্ধ দিকে আবার বই গিয়া। ও জেনারেটর বন্ধ দিকে যাও, কানে লিখে তো বাতি জ্বালাই দিব। চলো, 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 চলো। ও মা, কামড়ির মতো গুন্দি করো। চলো, চলো, দৌড়াও, দৌড়াও। ও ভাই, ভাই।